సాహితీ మిత్రులకు నమస్కారం. వనజ తాతినేని కథలు కవిత్వం ఛానల్కు సుస్వాగతం. విభిన్న కథల కవిత్వాల సమాహారం వనజ తాతినేని. మిత్రులారా, ఈరోజు నేను వినిపించబోతున్న కవిత సీతాకోక చిలుకలు పూచే కాలం. కవి స్వరం వనజ తాతినేని. ఇప్పుడు కవిత్వంలోకి వెళ్ళిపోదాం. సీతాకోక చిలుకలు పూచే కాలం. ఉదయం నీరెండ ఏటవాలుగా ఆకుపచ్చని తోటపై వాలి నారింజ కలగలిసిన పసుపు రంగు రశ్మి అయ్యింది. సీతాకోక చిలుకలు ఎగిరే కాలం కోసం నా ఎదురుచూపు. గ్రహణం నన్ను పూర్తిగా మింగేసిన సమయంలో నుండి వెలుగులోకి మునిగి తేలియాడుతున్న కాలం అది. ఈవేళ నా బాల్కనీ తోటంతా కలిపి ఒక పువ్వే పూసింది. హఠాత్తుగా 4 రెక్కల పువ్వులు 4-5 గాలికి ఊగుతున్నట్టు ఉన్నాయనిపించింది. కళ్ళు నులుముకుని చూస్తాను నేను. అవి పూల రెక్కల సీతాకోక చిలుకలు. నా హృదయం కూడా రెక్కలు తొడిగింది. ఆకురాలు కాలంలో వృక్షాలు నీటి అద్దంలో తమ రంగులను తామే చూసుకుని విభ్రాంతి చెందినట్టు పూలపై వాలిన సీతాకోక చిలుకల అందానికి మూర్ఛిల్లుతాను. నిద్రమొత్తు వదిలించుకుని పూల అందాలను వీక్షిస్తూ తమను తాము వెచ్చబరుచుకుంటూ జంటగా ఒంటరిగా నిదానంగా కదులుతుంటాయి సీతాకోక చిలుకలు. వాటి వెనుకే నేను. గృహిణులు పగటి పనంతా ముగించుకుని అలసి ఏ పుస్తకం పైనో మొబైల్ స్క్రీన్ పైనో వాలే సమయంలో నేను వాలిపోబోతాను ఎక్కడో. సీతాకోక చిలుకలు సంచరించే తావుల కోసం జల్లెడ పడతాను. మన పలకంపై ముద్రిస్తాను. రోజ్మేరీ పూలపై వాలే తెల్లజంట సీతాకోక చిలుకలు, జినియా పూలు బంతి పూలపై వాలే మోనార్కు సీతాకోక చిలుకలు, ల్యాంటానా గుత్తులపై వాలే నల్ల సీతాకోక చిలుకలు నిశ్శబ్దంగా మకరందాన్ని ఆస్వాదిస్తూ, గ్లాస్ సీతాకోక చిలుకలు, పసుపు పచ్చని సీతాకోక చిలుకలు, తుమ్మెద రెక్కల సీతాకోక చిలుకలు, రెక్కలపై కళ్ళు పెట్టుకున్న రష్యన్ సీతాకోక చిలుకలు, నల్లంచు ఎరుపు చుక్కలున్న తెల్ల సీతాకోక చిలుకలు ఏదో రహస్యాక్షరాలను ముద్రించుకుని వస్తాయి. సౌందర్య ఆరాధకులకు మాత్రమే అర్థమయ్యే భాష అది. ఆ రెక్కలపై చుక్కల ప్రేమలేఖలు రాసుకుని వచ్చాయో, తమ జీవిత కథను రాసుకుని వచ్చాయో కానీ వాటి అందానికి దాసోహం అవుతాను. ఆశగా అన్నింటినీ చదురుకోవాలనుకుంటాను. లిప్తపాటు కాలంలో సత్వహీనమై మోకరిల్లుతాను. పూల ఋతువుతో జీవిత చక్రం ముగిసిపోయే వీటికి దీర్ఘకాలం ఎగిరే శక్తిని ఎవరిచ్చారు? ఇంతటి అందాన్ని కూడా ధారాదత్తంగా మధువే సమకూర్చి ఉంటుంది. విధాత కూడా ఈర్ష్య చెంది వాటి జీవిత కాలాన్ని నిర్దాక్షిణ్యంగా కుదించేశాడేమో. వాటిని ప్రేమించాల్సిన అవసరం లేదు, కానీ అమితంగా ప్రేమించాను. పని పాట ఎగ్గొట్టి మరీ నిత్యం వెతుక్కుంటూ వెళ్ళి ఇలాగే ప్రేమిస్తూనే ఉండిపోవాలనిపిస్తుంది. ఓ సీతాకోక చిలుక, నా ఆత్మను తాకింది నీ స్వేచ్ఛ ప్రియత్వము. కుసుమ సదృశ్య హృదయం నాది. ఏ తుమ్మెద అంటని అడవి మల్లె పువ్వు సొగసు నాది. ఒక్కసారి వచ్చి ముద్దాడిపో. మరుజన్మకు నీవెక్కడో నేనెక్కడో. నీ స్వేచ్ఛా ప్రియత్వాన్ని పుప్పొడిలా అద్దుకుని తరించిపోతాను. ఓ సీతాకోక చిలుక, నా ఆత్మను తాకింది నీ స్వేచ్ఛా ప్రియత్వం.
కుసుమ సదృశ హృదయం నాది, ఏ తుమ్మెద అంటని అడవి మల్లె పువ్వు సొగసు నాది. ఒక్కసారి వచ్చి ముద్దాడిపో, మరుజన్మకు నీవెక్కడో నేనెక్కడో. నీ స్వేచ్ఛా ప్రియత్వాన్ని పుప్పొడిలా అద్దుకుని తరించిపోతాను. సీతాకోక చిలుకలు పూచే కాలం. రచన స్వరం వనజా తాతినేని. మిత్రులారా, ఈ కవిత్వం విన్నారు కదా. వినిపించిన తీరు ఎలా ఉంది? మీకు నచ్చిందా? నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. ఇంకా నా ఛానల్ సబ్స్క్రైబ్ చేయనట్లయితే సబ్స్క్రైబ్ చేయండి. ఇలాంటి మంచి కవిత్వంతో పాటు మంచి మంచి కథలు కూడా వినిపిస్తూ ఉంటాను. ఈ ఛానల్లో పొందుపరిచిన అనేకమైన కథలు, కవిత్వం విని మీ స్పందన తెలియచేస్తారు కదూ. ఎదురు చూస్తూ ఉంటాను. విభిన్న కథల, కవిత్వాల సమాహారం వనజా తాతినేని. వింటున్నందుకు హృదయపూర్వక ధన్యవాదములు. నమస్తే.